แตกตื่นกันทั้งงาน เมื่อพ่อโจอุ๋งอิ๋งไปทำแบบนี้ หล้าน้อยอุ๋งอิ๋ง พ่อโจไปเฮ็ดหยังนั่น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง สู่ผู้สู่คนเด้อครับเด้อ มาฮอดจอดถึงอีกแล้วครับ อีกมื้อหนึ่งที่ได้ออกมาเว้ามาจากับพี่น้องมิตรหมอแคน แฟนหมอลำ มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องคือเก่าคือเดิม เพิ่มเติมคือมื้อใหม่มาอีกแล้วครับผม เป็นจั่งใดแน่น้อ หลังจากได้หยุดได้พักได้เซาไปหลายมื้อ ตั้งแต่วันที่เท่าไหร่ 18 19 เนาะ 19 20 21 มื้อนี้วันที่ 22 มื้อวานพ่อโจอุ๋งอิ๋งก็ไปสร้างความฮือฮากับฐานบั้งไฟ อยู่ที่อำเภอเขื่องใน จังหวัดอุบลราชธานี ไปติดต่อกันมื้อสองมื้อ แล้วก็ไปสร้างหยังครับ สร้างปรากฏการณ์ใหม่ให้เกิดขึ้นในงานบุญบั้งไฟ สร้างความแตกตื่นจั่งใดครับ เนื่องจากการโปรโมทยูพรีเมียมของบอสโจ หล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานบ่ธรรมดา เล่นเอาแตกตื่นกันทั้งงาน สำหรับงานนี้ถือว่าสองพ่อลูกเป็นผู้ที่สร้างความฮือฮาอีหลี เป็นผู้ที่สร้างความสุข เป็นผู้ที่สร้างฮอยยิ้ม หาเงินซอยกัน เบิ่งภาพบรรยากาศครับ พี่น้องสังเกตเห็นบ่ หล้าน้อยอุ๋งอิ๋งอยู่กลางๆ ปานว่าคนมาหุ้มซื้อสินค้าราคาถูกตามตลาดนัด สินค้าแจกฟรี อิหยังประมาณนั้น นี่คือความเป็นตาฮัก ความเป็นตาแพงครับ ทางด้านพ่อค้าแม่ขายลอตเตอรี่หมู่นั้น โอ้ย จั่งแม่นเพิ่นสรรหามาให้หล้าน้อยอุ๋งอิ๋ง เห็นหล้าน้อยอุ๋งอิ๋งไปไสจับรางวัลให้แหน่ ผู้เบิ่งผู้ไปนำก็อดยิ้มบ่ได้ อดหัวบ่ได้ เป็นจั่งซั้นครับ ถือว่ามันหาได้ยาก เป็นภาพที่หาได้ยากระดับซุปตาร์ สิไปพบไปพ้อมิตรหมอแคน แฟนหมอลำในงานแบบนี้ ธรรมดาสิไปงานต่างๆ นี่ บางคนถ้าบ่เชิญก็บ่ได้ไปอีหลีเด้ครับ แล้วก็บ่ได้เห็นไปย่างเล่นแบบนี้ แต่ปรากฏการณ์ของหล้าน้อยอุ๋งอิ๋งนี่ คือซุปตาร์ที่บ่คือไผ เป็นโตเป็นตนของเจ้าของ บ่ได้คิดว่าเจ้าของเด่น บ่ได้คิดว่าเจ้าของดัง บ่ได้คิดว่าเจ้าของหรูหราไปกว่าไผ ใช้ชีวิตแบบบ้านๆ ซื้อเสื้อผ้าอาภรณ์ก็อยู่ตามตลาดนัดทั่วๆ ไป นี่คือวิถีของซุปตาร์อุ๋งอิ๋ง ซุปตาร์ยุคใหม่ จากเด็กน้อยผู้แล่นนำหาโอกาส เมื่อรับโอกาสแล้วบ่ถิ่มโอกาสนั้นๆ จนมาซุมื้อนี้เป็นพรีเซนเตอร์ของยูพรีเมียมอย่างเป็นทางการ บอสโจ พี่น้องมิตรหมอแคน แฟนหมอลำก็สิได้เบิ่งว่าสองพ่อลูกถ้าไปนำกัน คู่กันยามใดนี่ พี่น้องเตรียมหัวได้ เตรียมยิ้มได้เลย บ่เฮ็ดให้มิตรหมอแคน แฟนหมอลำผิดหวัง สำหรับการไปสร้างคอนเทนต์ต่างๆ เฮ็ดได้ซุหม่อง อิหยังครับ เอิ้นเสียงฮือฮา เอิ้นคนมาเบิ่ง เอิ้นคนมาหุ้มพร้อมกับขายครีมไปพร้อม ผลิตภัณฑ์ยูพรีเมียมบ่ธรรมดาครับ เอาไปฮอดหม่องฮอดบ่อน สมกับว่าสินค้านี่ถึงคนรากหญ้าอีหลี ถึงคนรากหญ้าบ้านเฮาเจ้าข้อยอีหลี ราะว่าคนอยู่ในฐานบั้งไฟก็ต้องหยังครับ ตากแดดอยู่กลางแจ้งแม่นบ่ครับ ผลิตภัณฑ์นี้ก็เพื่อป้องกันแสงแดด ป้องกันสิว ป้องกันฝ้า ลดจุดด่างดำ ถือว่าตอบโจทย์ของมิตรหมอแคนแฟนหมอลำ ที่ได้ใช้ผลิตภัณฑ์นี้เป็นอย่างหลาย ไปฮอดจอดถึง เบิดในพริบตา สำหรับผู้ที่มาจ้าง ผู้ที่มาหยังครับ ผู้ที่มาซื้อเนาะ บ่พอคาวเบิด สำหรับสองพ่อลูกนี่ เฮาสิได้เห็นว่า สมกับที่เพิ่นสร้าง สมกับที่เพิ่นแปลงมาพ้อกัน หรือว่ามุดน้ำมาพ้อกันก็บ่จัก เพราะว่าหยังครับ กว่าสิได้พ้อกันก็ 15 16 ปี เมื่อมาพ้อกันปุ๊บ โชคชะตาวาสนาหนุน ได้มาเกื้อ ได้มากูลกัน ได้มาซอยกัน ได้มาดึงกัน จนทำให้ประสบผลสำเร็จ ณ ปัจจุบัน อย่างที่พี่น้องมิตรหมอแคนแฟนหมอลำได้เห็น วงการหมอร้องหมอลำ ได้สร้างงานให้กับหลายๆ ผู้หลายๆ คน อีกหนึ่งวง นั่นก็คือสาวน้อยลำเพลินโชว์ ปฏิเสธบ่ได้ครับ มันก็เกิดจากหล้าน้อยอุ๋งอิ๋ง ที่เฮ็ดให้มีเม็ดเงินสะพัดเข้าสู่สาวน้อยเพชรบ้านแพง องค์กรสาวน้อยเพชรบ้านแพงได้ขยับเขยื้อน ได้ขยายการ ขยายงาน ขยายโอกาส จนมาถึง ณ ปัจจุบันนั่นก็คือยูพรีเมียม ผลิตภัณฑ์ต่อไปนั่นก็คือสบู่ ที่เพิ่นสิเฮ็ดออกมาให้มิตรหมอแคนแฟนหมอลำได้ใช้ ติดตามตอนต่อไป มันสิเป็นรูปแบบใด ถ้าบ่ดีจริง บอสโจ หล้าน้อยอุ๋งอิ๋งนี่สิบ่กล้าการันตี สิบ่กล้าโปรโมทเอง เพิ่นต้องบอกว่าของชิ้นนี้มันดีจริง ถึงสิกล้านำเสนอมิตรหมอแคนแฟนหมอลำ อย่างศิลปินที่รับเข้ามาในสังกัดเช่นเดียวกัน ถ้าซุ่มเสียงบ่ได้ เพิ่นก็บ่ให้ผ่าน ซุ่มเสียงได้ พฤติกรรมบ่ผ่าน มันก็ไปต่อกันบ่ได้ นี่คือการคัดสรรเอาบุคลากรเข้ามาสู่ในองค์กร องค์กรไปได้ ผู้อยู่นำไปได้ ผู้อยู่นำไปได้ องค์กรก็ไปได้เช่นเดียวกัน ขอบคุณพี่น้องป้องปายที่ได้เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่ได้เข้ามาแยง มื้ออื่นเนาะ เป็นมื้อการมื้องาน อยู่ที่สารคาม พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงาน สาวน้อยเพชรบ้านแพง กันหลายๆ เด้อครับเด้อ อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม